ނަމަކީ އަޔާނީ. އަޅުގަނޑުގެ ނަމަކީ އުމާމާ. އަޅުގަނޑުމެން މިއަދު ހުށައަޅައިދޭން މިއުޅެނީ ރައިވަރެއް. ފުރަތަމަ ކިޔުމެއް ޝަހާދަތް، ފުރަތަމަ ކުރެވި ފަރުޟުއަކީ އޭ، ފުރަތަމައީ ކަމަކީ އޭ. ނީބުނަމޭ ދިމަދަރު ރީތި ކޮށްލެން ބަހުން ހަރު. ތީބު ހެޔޮ ދަރިފުޅޭ ތަރު، ދީނުގެ ދެވަނަ ލަކީފަރު. ހިތްތެރިވެތި ނުލާގަނާ، ވީހިނދު މާދު ކަމުގަނާ. އާދުކޮށްގޮވަމެ އަދޫ ޔާ އިލާހީ ޔާ އަހަދޫ. ގާ ޝުކުރުކޮށްތާ އަބަދޫ ލާ ރަސޫ ޔަށާ މުޙައްމަދޫ. ރާ ދަރަޖައެއް އިތުރުވުން އާ ދާ ޞަލަވާތް ލެއްވުން އާ. جزاكم الله.